สวัสดีครับเฮีย เฮ็ดอิหยังครับนี่ เมนูอิหยังมื้อนี้ คั่วจิโปม เป็นหยังคือคั่วคือบ่ทอด มันมีไขมันหลายครับ โอ้ เมนูสุขภาพแบบบ้านๆ เลยนี่ แม่นครับ โอ้ ใกล้สิได้ซิมแล้วบ่ครับ น่าสิสุกเลยเด้นี่ โอ้ แต่มันกรอบๆ แน่ มันค่อยหยำง่าย มีหยังแน่ก็อยู่ในหั่นนี่ จิโปม ขี้ดีด แมงคาม โอ้ แมงเหลี่ยมก็มี อันนี้ยามจิโปมเลยเนาะ แม่นแล้วครับ โอ้ย มีส่วนมีแน่เลย คั่วกินซื่อๆ นี่ก็แซ่บแม่นบ่ แจ่มเราพร้อม ถ้าประหยัดแน่ก็ป่นแน่ก็แซ่บเนาะ แม่นแม่น โอ้ เป็นจั่งใดไปล่ามาจั่งใดไอ้จิโปมนี่ เอาเราอ้ ำ เนี่ย ว้าวว้าว น้ำตาที่บอก เฮ้ย ยังบอกใส่นะ สังเกตไก่เด้อ แม่งเนี่ยมี เสียเปรียบแฮงเลย กินเหล้าบ่ได้ แต่ว่า ไก่อะ เอาเสียบ เอาให้ซิมนำเด้อ จิโปมเด้อ ครับครับครับ ไปนั่งถ่า ไปนั่งถ่า แล้วสิจัดให้ โอเคครับ เอาจานมาโลด เทปนี้เขา